10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และในวันนี้เป๋นวันพุธ ได้ฮับเมตต๋าจากตางต้านเจ้า อาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ต้านผู้อำนวยก๋านสถานีวิทยุในเครือข่ายคลื่นวิทยุสีขาว ตลอดจ๋นตางต้านผู้อำนวยก๋านสถานีทุกๆ คลื่น ในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา ซึ่งได้เมตต๋าถวายเวลาหื้อกับเกล้ากระผมอาตมาภาพหื้อกับตุ๊ลุง ทุกวันพุธ 1 ชั่วโมงเฮาปะกั๋น ซึ่งในเครือข่ายวิทยุสีขาวนี้ก็มีตั้งแต่เจียงใหม่ ละปูน ลำปาง เมืองแป้ เมืองน่าน เป๋นต้น ผู้อำนวยก๋านในเครือข่ายก็ได้ลิงก์สัญญาณเสียงธรรมะนี้หื้อกับญาติโยมตังหลายได้ฮับฟังกั๋น พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ตลอดจ๋นเจริญปอนต้อนฮับสาธุชนญาติโยม FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติโยมญาติธรรมทุกรูปทุกท่าน ตี้ได้เข้ามาแล้วก็ได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์สิ่งดีๆ นี้ไปปรากฏหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมของท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง ตี้ญาติโยมได้ฮ้องขานกั๋น เป๋นผู้นำเสนอ เป๋นผู้ดำเนินรายก๋าน ก็นำรายก๋านเป๋นธรรมะแบบปื๊นบ้านล้านนา ฮักษาภาษาถิ่น ภาษาเมืองเหนือ มาอู้มาจ๋า มาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋น ตั้งแต่เวลานี้เป๋นต้นไปเน่อ ก็เบื้องต้นตะวา ต้านอาจ๋ารย์พระครูสิริวชิโรภาส ต้านรองเจ้าคณะอำเภอเมืองละปูน เจ้าอาวาสวัดสันป่าฝ้าย แห่งเมืองละปูน ป่าม่วง สันป่าฝ้าย ตะวาเปิ้นก็มีกิจกรรมวันก่อนวันนึ่ง แล้วก็ตะวากิจกรรมทำบุญอายุวัฒนมงคลครบรอบ 5 รอบ 60 ปี๋ ฉลองตราตั้งรองเจ้าคณะอำเภอ แล้วก็ฉลองสัญญาบัตรพัดยศ เทียบเจ้าคณะอำเภอจั๊นพิเศษ ซึ่งก็ได้รับเมตต๋าจากพระมหาเถระครูบาอาจ๋ารย์ หลายรูปหลายองค์ หลายตี้หลายแห่ง ตลอดจ๋นญาติโยมศรัทธา ก็ไปร่วมกั๋น แสดงมุทิตาสักการะ มุทิตาจิต งานผ่านป๊นไปด้วยดี ต้านเจ้าฝากขอขอบคุณกับครูบาอาจ๋ารย์และญาติโยมศรัทธามาตวย ก็ในช่วงนี้อากาศก็จะเข้าสู่ฤดูฝน จะเข้าสู่ช่วงของน้ำฟ้าน้ำฝน ปี๋นี้ก็ฮู้สึกว่าฝนจะมาบวยมาเจ๊า แล้วก็ตกหนักตวย สภาพอากาศจานี้ก็เป๋นห่วงครูบาอาจ๋ารย์วัดวาอารามต่างๆ เน่อ ตี้เกยผ่านมานะ ก็จะฮ้อนๆ หนาวๆ กั๋นไป ตลอดจ๋นปี้น้องญาติโยมตี้อยู่ต๋ามเชิงป่าเชิงเขา ต๋ามตางลาดตางหยังต่างๆ ก็ป้องกั๋นระมัดระวังภัยธรรมชาติกั๋นตวยเน่อ ดังตี้ตุ๊ลุงได้บอกไป ฮู้สึกว่าช่วงนี้ธรรมชาติจะเริ่มลงโต้ษรุนแรง บ่ว่าจะเป๋นน้ำท่วม น้ำนอง ดินสไลด์ ฝนก็ตกหนัก ลมก็แฮง หมู่นี้ อันนี้เป๋นภัยตางธรรมชาติ ก็ป้องกั๋นได้อยู่เนาะ ระมัดระวังต้นไม้ต้นตอก ตี้มันใหญ่มันหลวง กิ่งก้านสาขามันแผ่ มันจะหักจะโค่น ก็ตัดแต่งเหีย บ้านมันบ่แข็งแรง ก็พยายามซ่อมแซมเหียเน่อ เปื้อความปลอดภัยในจีวิตและทรัพย์สินของเฮาต้านตังหลายตวย วันนี้ตางหน้าจอเฟซบุ๊กไลฟ์ต๋อนนี้ก็มากั๋นหลวงหลายเนาะ เจริญปอน โยมสมทรง สิทธิตา เจริญปอน ปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี เจริญปอน โยมปี้หมอมัทนา อำพันธ์ เจริญปอน ช่างดำนะ จากกรุงเทพมหานคร เป๋นช่างหล่อ ช่างหล่อพระ ไม่ใช่รูปร่างหล่อนะ เป๋นช่างหล่อทำวัตถุมงคล เจริญปอน คุณโยมชนจันทร์ ซอนคำเน่อ เจริญปอน ปี้อ้ายยุทธนา จ่างซอหางดง อันนี้ก็เสียงม่วน เสียงเปิ้นเหมือนหิ่งเหมือนใยเหมือนนกกระเวก ติดต๋ามเปิ้นซออยู่ตลอดนะ เจริญปอน ทุกท่านทุกรูปเน่อ เข้าสู่รายก๋าน ขอน้อมต้อนฮับทุกท่านตวย ปี้หนานจรัญ ปิยะจันทร์ สลมดอยซิว ก็เข้ามาร่วมชมในวันนี้ ก็ในช่วงนี้ใก้จะเข้าพรรษาแล้วเนาะ ก็เหลือเวลาแถมเดือนกว่า เกือบๆ จะ 2 เดือนกว่า เดือนหน้านี่ก็จะเป๋นเดือนมิถุนา แล้วก็กรกฎาก็จะเข้าสู่พรรษาแล้ว เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋กั๋นเน่อ เข้าสู่ร่มอาราม ประพฤติวัตร ปฏิบัติธรรมกั๋น ก็ถึงแม้จะมีช่วงข่าวสารอันใด ก็ขอหื้อกลั่นกรอง ใช้วิจารณญาณ ใช้สติ ใช้ปัญญา ติดต๋ามข่าวอย่างต่างๆ อันนั้นอย่างตี้ตุ๊ลุงเกยบอก ป้อแม่ครูบาอาจ๋ารย์ก็เกยชี้แนะนำ เป๋นเรื่องเฉพาะตั๋วของใผของมัน ทำดีก็ได้ดี ทำชั่วก็ได้ชั่ว ฮับกรรมของใผของมันไป จะไปเอาสิ่งต่างๆ เหล่านั้นมาตัดสินนะ อย่างตี้ได้หันได้ฮู้ในข่าวสารต่างๆ บางพ่องก็หันข่าวคราวตางพระพุทธศาสนา พระสงฆ์องค์ข้าเจ้า ก็เอามาตัดสินคนเดียว โอ้ บ่ใค่เข้าวัด บ่ใค่ทำบุญ บ่ใค่สุนตาน ก็อย่างตี้เฮาผ่อในเฟซตี้เปิ้นเปรียบน่ะ เฮาจังหมอ เฮาก็ต้องเปิ้งหมอ เฮาจังตำรวจ เฮาก็ต้องเปิ้งตำรวจ เพราะทุกวงก๋านมันก็จะมีตึงดีตึงบ่ดี นั่นเป๋นเรื่องกรรม คือก๋านกระทำของใครของมัน มีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นตี้ฮับ ใผทำอันใดก็ทำไป เฮาก็ปฏิบัติดี ปฏิบัติชอบของเฮาไป ถ้าเฮาบ่ปฏิบัติ ปล่อยปละละเลยไป เสบียงตางเฮาก็จะบ่มี ซึ่งในช่วงนี้ก็อย่างตี้ได้บอก ใก้จะเข้าพรรษาแล้ว เฮาก็มาร่วมกั๋นเน่อ ญาติโยมพุทธศาสนิกชนตังหลาย เข้าพรรษาพัฒนาชีวิตหื้อมันถูกมันต้อง ดังนั้นในวันนี้ก็จะนำปาเอาสาระคติ ข้อคิดธรรมะ ในก๋านพัฒนาชีวิตเฮา ว่าเข้าพรรษานี้เฮาจะใจ๊สูตรอะหยัง หื้อเป๋นมงคล เป๋นมังคละแก่จีวิตของเฮา จึงขอฝากเสนอมงคลชีวิต ข้อคิดเรื่องราวต่างๆ บ่ว่าจะเข้าพรรษาหรือบ่เข้าพรรษา ก็สามารถนำปาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันได้ จึงขอฝากว่า วันนี้ เปิ้นฮ้องว่า สูตรห้าอย่า สูตรห้าอย่าสี่ ยอดดีต้องมีหก สูตรของก๋านดำเนินชีวิต สูตรห้า หยุดห้าอย่าสี่ ยอดดีต้องมีหก มันเป๋นจาใด ลองฟังแล้วลองคิดพิจารณา ถ้าดีก็เก็บไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ ญาติโยมตังหลาย สังคมประเทศชาติของเฮาในปัจจุบันนี้ มีปัญหาเรื่องราวเกิดขึ้น ปัญหาเดือดฮ้อนกั๋นไปทั่ว บ่ว่าจะเป๋นสังคมใด ก๋านบ้านก๋านเมือง ก๋านปกครองเศรษฐกิจ วิถีชีวิตต่างๆ ลองมาคิดพิจารณา เฮาเดือดฮ้อนกั๋นไป เพราะอะหยัง เพราะเฮาบ่หยุด และถ้าสังคมประเทศชาติจะเกิดสันติสุข สันติภาพ ก็ต้องหยุด ต้านตังหลายฟังแล้วก็ใคร่ครวญเอา นึ่ง หื้อหยุดโจมตีบีฑา สอง หยุดละเมิดกฎกติกา สาม หยุดอิจฉาริษยาต๋าฮ้อนกั๋น สี่ หยุดอคติ ห้า หยุดมานะทิฐิต่อกั๋นและกั๋น หยุดตึงห้าอย่างนี้ได้ โลกและสังคมจะเป๋นสวรรค์ บ้านของเฮาก็จะเป๋นวิมานนะ หยุดโจมตีบีฑา มันเป๋นจาใด ตึงวันนี้มันเกิดปัญหาเพราะโจมตีกั๋นอยู่ตึงวัน นินทากั๋นอยู่ตึงวัน คนไทยเฮานี่เปิ้นบอกว่ามันแปลกนะ เวลาตี้บ่มีข้าศึก บ่มีศัตรู๋ ก็หันมารบกั๋นเองนะ ประท้วงหั้นประท้วงนี่ โจมตีบีฑากั๋น บ่ฮู้จะตี๋กับใผ ก็ซ้อมมาตี๋ ซ้อมมาทำลายหมู่เดียวกั๋น บ่ว่าจะเป๋นกรุงเทพฯ บ่ว่าจะเป๋นต่างจังหวัด บ่ได้จดจ๋ำตี้ล้นเกล้ารัชกาลตี้ 6 เปิ้นได้ทรงเตือนไว้ว่า อันชาติใดไร้รักสมัครสมาน จะทำการสิ่งใดก็ไร้ผล แม้ชาติย่อยยับอับจน บุคคลจะสุขอยู่อย่างไร พระองค์ต้านได้เตือนสติจาวไทยเฮาตังหลาย ถ้าคนไทยเฮาหันมาฆ่ากั๋นเองแล้ว เปิ้นบอกว่าเฮาจะไปฮ้องเพลงชาติหื้อใผฟัง แม้แต่พระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลตี้ 9 ตี้ผ่านไปก็ดี พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 10 ในรัชกาลปัจจุบัน พระวชิรเกล้าเจ้าอยู่หัว พระองค์ต้านก็ทรงเตือนเฮาหื้อฮู้จักฮักสามัคคี หื้อฮู้จักฮักสามัคคีกั๋น จะไปหื้อเปิ้นมาปั่นหัวนะ บางคนถูกปั่นหัว ผู้ใหญ่บางคนก็ถูกเป่าหู เพราะฉะนั้น หัวกับหูต้องระมัดระวัง ยิ่งเป๋นละอ่อน เป๋นวัยรุ่น ก็จะไปหื้อเปิ้นมาปั่นหัว เป๋นผู้หลักผู้ใหญ่ ก็จะไปหื้อใผมาเป่าหู ต้องมีความหนักแน่นเป๋นตั๋วของตั๋วเองนะ บ่ใจ้ว่าใผเข้ามาเป่า เฮาก็ปิ๋ว บางครอบครัว ญาติโยมตังหลาย ยังผ่อเต๊อะ แบ่งพรรคแบ่งพวก แบ่งพรรคแบ่งพวก เปิ้นฮ้องว่าบ่แบ่งพวกก็บ่เสียฮัก บ่แบ่งพรรคก็บ่เสียความสมัครสมานสามัคคี ถ้าหมู่เฮารวมพรรคก็จะได้ความฮัก จะได้ความสามัคคี ถ้าเฮาหยุดโจมตี๋ หยุดบีฑากั๋น พระพุทธเจ้าตรัสไว้ในโอวาทปาติโมกข์ ตั้งแต่วันเพ็ญกลางเดือน 3 วันมาฆะ อย่าไปว่ากั๋น อย่าไปตุ๊บตี๋กั๋น แต่เฮาก็บ่เจื้อ เฮาก็บ่ใส่ใจ๋ เฮาก็บ่สนใจ๋ เพราะเฮาไปตกอยู่ภายใต้อำนาจของกิเลส เฮาหื้อกิเลสเป๋นใหญ่ เฮาก็ต้องมาอู้กั๋นว่า บ้านเฮาเมืองเฮา สาธุชนญาติโยมตังหลาย ปกครองกั๋นแบบประชาธิปไตยจริงๆ มีอยู่สามหลัก ถ้าอู้เถิงประชาธิปไตยนะ ก็คืออัตตาธิปไตย เอาตั๋วเป๋นใหญ่ โลกาธิปไตย ก็คือเอาเสียงส่วนใหญ่ตี้ทำหื้อทุกอย่างมันลงตั๋ว ธรรมาธิปไตย ก็คือเอาความถูกต้องเป๋นหลัก โลกจึงจะอยู่ได้ ซึ่งก็อาจจะบ่ถูกใจ๋คนบางคน แต่ถ้าเฮาเอาแต่ถูกใจ๋ แต่บ่ถูกต้อง บ้านเมืองสังคมก็อยู่บ่ได้นะ อย่างตี้ตุ๊ลุงเกยย้ำเสมอ ถ้าเอาถูกใจ๋เฮาว่า บ่สนใจ๋อย่างอื่น กิจก๋านกิจกรรมนั้นก็มีอันตี้จะต้องล้มลงได้ ต้องเอาตึงถูกต้อง ถูกใจ๋พ่องยิ่งจะดี เพราะฉะนั้น ธรรมาธิปไตยตะอั้นนะญาติโยมตังหลาย ตี้จะทำหื้อทุกอย่างยุติ บ่าเดี่ยวนี้บางคนก็ใจ๊แต่อัตตาธิปไตย เอาต๋น เอาตั๋ว เอากิเลสตั๋วเองเป๋นใหญ่ บางคนก็กิเลสาธิปไตย เอากิเลสของตั๋วเก่าเป๋นใหญ่ มีโลภ มีโขด หลง บันดาล บางพวก ชิวหาธิปไตย เอาลิ้นเป๋นใหญ่ กระดกเข้ากระดกออก บางพวกก็ใจ๊ สุมาเต๊อะ ใจ๊เท้าใจ๊ตี๋นเป๋นใหญ่ ตี้เปิ้นว่าบาทาธิปไตย คือเดินขบวนประท้วง นี่คือปัญหาของประเทศชาติบ้านเมืองของสังคม ถ้าหยุดโจมตี๋ หยุดบีฑาได้ ปัญหาก็จะหมดไปนะ นี่ข้อตี้นึ่ง ประก๋านต่อมา หยุดละเมิดกติกา กฎหมาย ระเบียบวินัย จ๋นกระทั่งเถิงรัฐธรรมนูญ ตี้เปิ้นฮิจะแก้ ฮิจะปรับ ฮิจะเปลี่ยนกั๋นเนี่ย ซึ่งก็จริงๆ แล้วคือศีลนั่นเอง ญาติโยมตังหลาย กฎระเบียบต่างๆ ก็คือศีล หื้อทุกท่านทุกคนมีศีลแล้ว ทุกอย่างก็จะไปด้วยความราบเรียบเรียบร้อย บ่เป๋นหยัง แต่ตึงวันนี้ ถือว่าใผปฏิบัติต๋ามกฎกติกาแล้วเป๋นคนตี้เชย ฮะ เรามาผ่อเถิงปัจจุบันนี้นะ ถ้าใผแหกคอกแหกกติกาได้เนี่ย ฮ้องเป๋นฮีโร่ คืออู้ง่ายๆ คือเฮาไปสรรเสริญคนชั่วกั๋นไปนัก บ่ได้สรรเสริญคนดี ไปสรรเสริญคนตี้มีเนี่ย บ้านเมืองจึงเกิดระส่ำระสาย เพราะฉะนั้นก็ต้องหัดเป๋นคนมีระเบียบ เป๋นคนมีวินัย ฝึกใจ๋หื้อมีธรรมะกั๋นพ่อง ประก๋านตี้สาม หยุดอิจฉาริษยาต๋าฮ้อนกั๋น เพราะเฮาว่าอิจฉาเขาก็ จิตใจ๋เฮาก็บ่ม่วน อิจฉาเปิ้น ต๋าฮ้อนเปิ้นนะ เปิ้นบอกว่าถ้าหากจะฮู้ว่าใผอิจฉาใผ ผ่อตี้ต๋า นะ นี่ ครูบาอาจ๋ารย์เปิ้นลองสังเกตผ่อตี้ต๋าก็ฮู้ ต๋าฮ้อนมันจะมีประกายโพยพุ่ง ใผตี้อิจฉาต๋าฮ้อน เดี๋ยวมันขึ้นมา มันต๋าเล็กโพงอย่างยักษ์นี่นะ อิจฉาริษยา หันใผได้ดี เกินหน้าบ่ได้ กิ๋นบ่ได้ นอนบ่หลับ ก็ต้องหาตางตี้จะปิดหรือเคลียร์หื้อตกหื้อได้ ลองผ่อเต๊อะ ว่าระบบราชกงราชก๋าน ระบบนั้นได้นี่ หันเปิ้นได้ดี ก็อิจฉาต๋าฮ้อน หาตางอย่างตี้เฮาได้ยินน่ะ เลื่อยขาเก้าอี้พ่อง หาเรื่องหาราวสะปะสะปัน ตั้งแต่ก็เรื่องน้อยเดียวเอามาปลุกมาปั่น เหล่านี้เกิดเพราะความอิจฉา เปิ้นบอกว่าความอิจฉายังโลกโลกานี้หื้อพินาศ ทุกคนต้องมีไมตรีจิต มีมุทิตาจิต หันเปิ้นได้ดี ก็มีมุทิตา ชื่นชม พลอยยินดีไป จะไปอิจฉาต๋าฮ้อนกั๋น หัดยินดีต่อคนตี้เปิ้นทำดี แล้วก็ทำจาใด เฮาจะได้ดี ก้าวหน้าเหมือนอย่างกับเปิ้นพ่อง กึ๊ดเอา เอาปฏิปทา เอาคุณงามความดีตี้เปิ้นทำเป๋นตั๋วอย่างนั้นน่ะ เอามาใจ๊ ก็ต้องทำอย่างตี้เปิ้นอื่นเปิ้นทำ บ่ใจ้คอยตี้จะปัดแข้งปัดขา ประก๋านตี้สี่ หยุดอคติ หยุดลำเอียง หยุดเป๋นคนเสียศูนย์ อคติ แปลว่าเอียง เข้าข้าง คนเฮาจะเอียงในสี่เรื่องนะ เนี่ย คติสี่ ลำเอียงเพราะชอบ เรียกว่าฉันทาคติ ลำเอียงเพราะจัง เรียกว่าโทสาคติ ลำเอียงเพราะกั๋ว อำนาจวาสนาบารมีอิทธิพล เรียกว่าภยาคติ ลำเอียงเพราะความโง่ความเขลา เบาปัญญา หลงผิด บ่ฮู้เต้าตัน นี่เรียกว่าโมหคติ มีอคติเมื่อใด ความเป๋นธรรม ความยุติธรรมก็จะเสียไป บ่ว่าจะเป๋นต๋ำแหน่งใดไว้ใดอะ อันนี้ฮักชอบพอกั๋น อคติละ ถูกเป๋นผิด ผิดเป๋นถูกไปละ อคติเพราะกั๋ว หมู่นี้ เพราะว่าอคติสี่ ความยุติธรรมก็จะเสียไป สรุปว่าเอียงเพราะฮักก็โฉด เอียงเพราะโขดก็ชั่ว เอียงเพราะหลงก็มั่ว เอียงเพราะกั๋วก็มอดไหม้ ฝากไว้กับทุกท่าน ผู้บริหารต่างๆ ก็ดี ผู้ปกครองก็ดี หัวหน้าครอบครัวก็ต๋าม บ่ว่าในครอบครัวเฮานะ ฮักลูกคนนึ่ง จังคนนึ่งอี้นะ ลำเอียงกั๋นนะ ปัญหาเกิดขึ้นทันที กำว่าอคตินะ พระบาทสมเด็จเจ้าอยู่หัวเปิ้นทรงแปลไว้ว่า ไปบ่ได้ อ เป๋นศัพท์ปฏิเสธ แปลว่าคติ แปลว่าไป อคติ แปลว่าไปบ่ได้ คือจะทำอะหยังหื้อถูกต้องดีงามก็เป๋นไปบ่ได้ ทำบ่ได้ละ ถ้ามีอคติ ประก๋านตี้ห้า หยุดมานะทิฐิต่อกั๋นและกั๋น หยุดมานะทิฐิต่อกั๋นและกั๋น โดยเฉพาะก็คือยอมก๊าน ยอมแป๊ ต่อสิ่งตี้จะนำไปสู่ความบ่ดีบ่งามพ่อง ภาษากำเหนือเฮานี่แพ้ก็คือก๊าน ถ้าภาษาใต้แพ้ก็คือชนะ เฮามาแป๊มาก๊านกั๋นพ่อง โดยเฉพาะแพ้แล้วทำหื้อสังคมดีขึ้น หรือก๊านแล้วทำหื้อสังคมดีขึ้น ยอมตี้ตั๋วเฮา หยุดตี้ตั๋วเฮาเอง บ่เอาความแข็งกระด้าง ความหันตี้แตกต่างกั๋นมาทะเลาะเบาะแว้ง มาวิวาทวิวาทะกั๋นซึ่งกั๋นและกั๋น จะสมานฉันท์กั๋นบ่ได้ ถ้า ความสมานฉันท์จะบ่เกิดขึ้นได้ ถ้าบ่หยุดมานะทิฐิต่อกั๋นและกั๋น เพราะฉะนั้น โลก สังคม หน่วยงาน ตั้งแต่ระดับน้อย ตั้งแต่ครอบครัว ในบ้านในเมืองของเฮาจะมีสุข ถ้าเฮาหยุดโจมตี๋ หยุดบีฑาใส่ร้ายกั๋น หยุดละเมิดกฎกติกา หยุดอิจฉาต๋าฮ้อน อิจฉาริษยา หยุดอคติ หยุดมานะทิฐิต่อกั๋นและกั๋น บ้านเฮาเมืองเฮาจะมีความสุข สังคมก็จะมีความสุข โลกทั้งโลกก็จะมีความร่มเย็น เอาธรรมะมาเป๋นข้อคิด ธรรมาธิปไตย เอาธรรมะมาเป๋นใหญ่ บ่ได้ลำเอียงใผ บ่ได้มีคติต่อกั๋น เอาศีล เอาธรรมกรรมฐาน เป๋นตี้เปิ้งได้ ต่อมา อย่าสี่ อย่าสี่คือหยัง เฮาควรอย่าจากอะหยังพ่อง อย่าสี่ก็คือ นึ่ง อย่าอายทำดี สอง อย่ามีปมด้อย สาม อย่าคอยวาสนา สี่ อย่าบ้าอบายมุข นะ อย่าสี่ อย่าอายทำดี อย่ามีปมด้อย อย่าคอยวาสนา อย่าบ้าอบายมุข จะทำหื้อจีวิตเฮาเนี่ยดีขึ้น นะ ถ้าเฮาบ่อาย นึ่ง อย่าอายทำดี สาธุชนญาติโยมผู้ฟังตังหลาย คนตังหลายมักใจ๊ธรรมะผิด มักใจ๊ธรรมะในตางผิดๆ เรื่องดีๆ มักจะอาย เรื่องฉิบหาย มักจะกล้า ลองกึ๊ดดีๆ นะ กำกำนี้ซึ้งนะ เรื่องตี้จะทำดีๆ จะสร้างกุศลคุณงามความดี อาย ไอ้เรื่องตี้มันจะฉิบหายนี่กล้า เนี่ย อย่างยกตั๋วอย่าง อย่างตุ๊ลุงเกยรณรงค์ เกยเจิญจวนญาติโยมตังหลายน่ะ พุทธศาสนิกชนเฮาเนี่ย นุ่งขาวห่มขาว เข้าวัดเข้าวา ประพฤติวัตรปฏิบัติธรรมน่ะ อาย แม้แต่คนเฒ่าคนแก่ อี่ป้ออี่แม่บางคนนะ จวนนุ่งขาว โอ้ บ่นุ่งเต๊อะตุ๊เจ้า อายหื้อเปิ้น เฮายังบ่เต๋มเตื้อ เฮายังบ่พร้อมเตื้อ ก็แล้วเมื่อใดมันจะพร้อม อย่างตี้ตุ๊ลุงเกยบอกนะ พร้อมเมื่อตอนเราหมดลมหายใจ พอต๋ายปุ๊บ ลูกหลานเซาะหาชุดขาวเปิ้นมีไหน เอามาหื้อเปิ้นนุ่ง เอามาหื้อเปิ้นใส่ ปะโธ่ รีดเป๋นกลีบอย่างดี ขาวผ่องยองใย ใส่แล้วก็โย่งใส่โลงใส่ร่องน่ะ มันบ่ฮู้บ่หัน อันนี้บ่ได้ว่าใผนะ แต่มาเปรียบเทียบหื้อฟัง เนี่ย อาย อายมันจะใดอะ นุ่งขาวห่มขาวเนี่ย ก็แล้วบางทีไปทำในสิ่งตี้มันบ่ดี ยกตั๋วอย่างไปอู้สุมาเด้อ ป่วยได้อู้เนาะ ไปตกเบ็ดตกป๋า ไปนั่งเล่น บ่ใจ้ว่าคนเฒ่าคนแก่บ่เล่นไพ่บ่เล่นหยังนะ กิ๋นเหล้าเมายาเนี่ย ค่ำมาเข้าต๋ามร้าน ร้านเหล้าโก๊งเหล้าเกิงพ่อง อันนั้นยังบ่อาย อันนี้บ่ได้ว่าไปเน่อ อี่ป้ออี่แม่เน่อ เอามายกเปรียบเทียบหื้อฟังว่า เรื่องดีๆ เนี่ย เฮาอาย แต่เรื่องฉิบหายนี่ เฮากล้า อันเนี้ยใจ๊ธรรมะบ่ถูก พระพุทธเจ้าสอนหื้อเฮาเนี่ยมีหิริ มีโอตตัปปะ ก็หื้อละอายชั่ว กั๋วบาป ถ้ามันบ่ใจ้เรื่องชั่ว เรื่องบาป จะไปอาย แม้แต่จะทำกิ๋นก็จะไปอาย อย่างบางพ่องเนี่ยเฮาหัน เฮาเกยหันตั๋วอย่างตี้ดีๆ อะ คนตี้เปิ้นก็มีอันจะกิ๋นนะ ตี้เปิ้นเก็บขยงขยะ เก็บขวด เก็บพลาสติกนะ บางพ่องไปหันเปิ้นเป๋นสิ่งน่าขยะแขยง แต่ตรงกั๋นข้าม หาฮู้ว่าเปิ้นเยียะก๋านก็จะดี แต่เปิ้นเอาเวลาตี้มีประโยชน์ ก็อย่างตี้ตุ๊ลุงเกยยกตั๋วอย่างอะ มีท่านนึ่งเปิ้นไปทำงานเป๋น รปภ. อะ เป๋น รปภ. เมื่อค่ำเมื่อคืนไปเป๋น รปภ. เฝ้าเวรเฝ้ายามเสร็จ พอออกเวรเสร็จ เปิ้นก็ต๋อนจะปิ๊กบ้าน เปิ้นก็จะเก็บขวด เก็บกระป๋อง เก็บอะหยังต่างๆ มาเถิงบ้านตึงวันตึงวัน หอมไว้หอมไว้ เดือนนึ่งเปิ้นเอาไปขายได้นักเหลือเงินเดือนก่อนนะ และตี้สำคัญตี้ซึ้งก็คือเปิ้นเขียนติดต๊ายรถเปิ้นไว้ สุขใจแต่ไร้เกียรติ อ่านแล้วซึ้งนะ สุขใจแต่ไร้เกียรติ คือบ่มีเกียรติ มีหยังอะ แต่เปิ้นสุขใจ๋ เกียรติมันกิ๋นบ่ได้ เปิ้นว่า อันเนี้ยน่ากึ๊ดนะ ฝากกับทุกท่าน ลองกึ๊ดผ่อ เรื่องดีๆ เฮากลับอาย แต่เรื่องฉิบหายเฮากลับกล้า เพราะนั้นก็ต้องกล้า กล้าทำพ่อง ตี้เปิ้นว่าวิสารทะ จะไปอายทำดี เรื่องใดตี้มันเป๋นเรื่องดี สิ่งใดตี้ทำเป๋นสิ่งดี ทำไป จะไปอายมัน ของเหล่านี้ฮู้ได้ตั๋วเก่าเฮา สร้างคุณงามความดีแล้วสบายใจ๋ บ่เดือดร้อนใผ บ่ตุ๊กข์ใจ๋ตั๋วเก่า ครอบครัวบ่เศร้า อันนั้นน่ะทำไป อันไหนทำไปละ ตี้มันจะฉิบหาย ตี้มันจะอายเปิ้นเมื่อลูน หรือว่านำสิ่งบ่ดีมาสู่ครอบครัว อันนั้นน่ะละ ประก๋านต่อมา อย่าไปมีปมด้อย อย่ามีปมด้อย คือจะไปมีความฮู้สึกว่า โอ้ เฮาต่ำต้อยด้อยค่า เฮาเกิดมาตุ๊กข์ เฮาเกิดมาจ๋น สู้คนอื่นบ่ได้ ป่อยหื้อผู้วิเศษ ป่อยหื้อคนร่ำคนรวย เปิ้นทำไปเต๊อะ ทำกั๋นไป เฮามันกระจอกชน จะไปกึ๊ดดูถูกตั๋วเก่า เฮาก็มีตี๋นมีมือ นึ่งสมอง สองตี๋น สองมือ เหมือนเดียวกั๋นหมด ตราบใดตี้หูเฮาก็ดี ต๋าเฮาดี เฮาก็นับว่าบ่ด้อยกว่าเปิ้น คนเฮามีเหมือนกั๋นสองปมนะ มีเหมือนกั๋นนะสองปม ปมเด่นกับปมด้อย เอาปมเด่น ปมดีนะ เอามาอวดมาโชว์กั๋นเน่อ จะไปเอาปมด้อย ปมตี้มันบ่ดี ออกมาโชว์หื้อฮู้ว่าใผมีปมด้อย ถ้าหันปมด้อยของเปิ้นก็จะไปคุย จะไปเขี่ย จะไปสะกิดมัน ป่อยเป๋นเรื่องของเปิ้น บางคนฮับบ่ได้ บางคนก็ฮับได้ เพราะนั้นเอาแต่เรื่องดีๆ มาว่ากั๋น เรื่องเด่นๆ เนี่ยเอามาโชว์กั๋นเน่อ ประก๋านต่อมา ประก๋านตี้สาม จะไปเมาถ้าเมาคอยวาสนา จะไปรอหื้อเตวดามาอุดหนุน จะไปรอหื้อบุญมาหล่นทับ ต้องทำเดี๋ยวนี้ พระพุทธเจ้าตรัสไว้ว่า หื้อทำเดี๋ยวนี้ บ่ใจ้เดี๋ยวก่อนนะ เฮาไปจ๋ำอย่างเดี๋ยวก่อน หนาวอยู่ เดี๋ยวก่อน ฝนตก เดี๋ยวก่อน ฮ้อนอยู่ เดี๋ยวก่อน มันค่ำละ อ้างเดี๋ยว เดี๋ยว เดี๋ยว แล้วก็บ่ทำสักอย่าง อย่างตี้เฮาคนขี้คร้านน่ะ เกียจคร้านทำก๋านงาน มักให้อ้างว่าหนาว ฮ้อน เย็น ค่ำ แจ้ง มีสะปะ นะ ภาษาบ่าเดี่ยวเปิ้นบอกว่า ต้องทำแบบ ท ท ท บ่ใจ้ กกต. กิ๋นกับตุ๊นะ อย่างตี้ว่าครูบา ตี้อัน อะหยังก็ โฆษกเขาจั้งว่ากั๋น เดี๋ยวนี้เป๋น กกต. กิ๋นกับตุ๊นะ อันนี้ว่า ท ท ท คือทำทันทีนะ ทำทันที จะไปรอวันประกันพรุ่ง จะไปรอเดือนหน้า จะไปรอปี๋นั้นปี๋นี้ อย่างบางคนจะเข้าวัดอย่างตี้บอกเนี่ย ใก้จะเข้าพรรษาเนี่ย โอ้ บ่ไปเตื้อ รอเฒ่าแหมหน้อยก่อน รอแก่แหมหน้อยก่อ มันจะรอเถิงอายุเต้าใด เฮาบ่ฮู้อะหยังจะเกิดขึ้นตังหน้านะ ถ้ามัวแต่รอ ก็เดี๋ยวก็จะบ่มีโอกาสเน่อ ใผจะไปฮู้ว่ามัจจุราช มันจะมาพรากจากเฮาไปเมื่อใด หื้อทำเดี๋ยวนี้ อย่างจะเข้าพรรษาเนี่ย ไปเข้าวัดเข้าวาเลย จะไปรอ รอปี๋หน้าเดือนหน้า มันอันนั้น หื้อใจ๊กำว่า ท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 ำทันที บางคนก็ ท ท ท เหมือนกั๋น พอเขาสั่งมาก็ทำทันที บางคนก็เป๋นคนขวางโลก ท ท ท อันนี้ก็ท้วงทันที เสนอมาปุ๊บยังบ่ได้ท้วงละ นี่ก็มี แต่เฮาต้องทำทันทีเน่อ สาธุชนญาติโยมตังหลาย เมื่อมีโอกาส เมื่อมีจังหวะ หื้อรีบทำทันที โบราณเปิ้นก็บอกไว้ว่า น้ำขึ้นหื้อรีบตัก แต่บางเรื่องจะไปด่วน หรือว่าด่วนบ่ได้ บางอย่างบางเรื่องก็หื้อรอบคอบ เปิ้นฮ้องว่าช้าเป๋นก๋าน นานเป๋นทุน เป๋นคุณ ต้องฮู้จักรอเหมือนกั๋น แต่ว่าถ้าทุกอย่างมันพร้อมก็ต้องทำทันที อนาคตเฮาจะดีขึ้น จะไปมัวคอยวาสนา อันตี้สี่ อย่าบ้าอบายมุข มีอย่างพ่องอบายมุข อย่างตี้เฮาตังหันตังฮู้นั่นน่ะ อย่าไปบ้าอบายมุข อะหยังตี้มันทำหื้อเฮาเสีย เพราะว่าอบายมุข เสียสุขภาพ เสียชีวิต เสียทรัพย์สิน เสียโอกาสตี้ดีงาม เสียเวลา สิ่งเหล่าเนี้ยต้องงด เบรก หรือห้ามล้อตางใจ๋ ก็คือวัคซีนตางจิตเฮาน่ะ นั่นก็คือหิริโอตตัปปะนั่นเอง นะ หิริโอตตัปปะ อายชั่ว กลัวบาป เฮาเป๋นผู้มีปัญญา ฮู้ดี หื้อทำดี ฮู้ชั่ว หื้อเว้นชั่ว นี่คือวิสัยของพุทธบริษัท นะ เนี่ย ตี้บอกมาตะเกีย ก็ฝากไว้เป๋นข้อคิดเตือนจิตเตือนใจ๋กับสาธุชนญาติโยมตังหลาย สี่ยอดต้องมีหก นั่นก็คือ บ่ว่าเบื้องบน บ่ชนเบื้องล่าง บ่ขวางตางใผ บ่ใหญ่เกินผู้บังคับบัญชา บ่ริษยาลูกน้อง บ่ยกย่องคนชั่ว หรือบ่ปกป้องคนผิด ความวิปริต วิปลาสก็จะบ่เกิดขึ้น จ๋ำไว้ว่า บ่ว่าเบื้องบน บ่ชนเบื้องล่าง บ่ขวางตางใผ บ่ใหญ่เกินผู้บังคับบัญชา บ่ริษยาลูกน้อง บ่ยกย่องคนชั่ว หรือบ่ปกป้องคนผิด ก็จะอยู่ได้สบาย สังคมก็จะน่าอยู่ หื้อตัดสินกั๋นตี้พฤติกรรม บทสรุปอยู่ตรงนี้ว่าหยุดห้า อย่าสี่ ยอดดีต้องมีหก คือธรรมะตี้นำมาพัฒนาชีวิตในช่วงของตี้จะเข้าพรรษา หรือนำมาปฏิบัติในชีวิตประจ๋ำวันได้ ก็หวังว่าทุกท่านจะได้ประโยชน์สมควรของการฟังข้อคิดธรรมะในวันนี้ ลองนำไปคิดพิจารณา หันว่ามีประโยชนะก็เอาไปใจ๊เน่อ เปื้อความสันติสุขของป้อออกแม่ออกศรัทธา เปื้อสังคมเฮาจะมีแต่ความสันติสุข โลกเฮาจะน่าอยู่ ถ้านำเอาหลักธรรมะเล็กๆ น้อยๆ ตี้นำมาฝากมาอู้มาจ๋าในวันนี้ ก็ฝากเป๋นข้อคิดกับทุกๆ ท่านตวย เข้าสู่โหมดต๊ายรายก๋านวันนี้แล้วเน่อ เวลาก็โว้ย แปร็บ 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 ก็เดี๋ยวจะหมดเวลาละ วันนี้ก็อย่างตี้ได้บอกแต่ต้น เปิ้นลิงก์สัญญาณไปตางคลื่นสีขาวเปื้อจาวประชาตวย ก็จะได้อู้ได้จ๋ากับปี้น้องญาติโยมศรัทธานาบุญเนาะ ก่อนตี้จะได้อู้ได้จ๋ากั๋น ก็ขออนุโมทนาขอบคุณ แถมเรื่องนึ่งก็คือ เมื่อวันอัฐมี หรือวันตี้ 19 ตี้ผ่านมานั้น ตางคณะสงฆ์อำเภอเมืองเจียงใหม่ ในเมตตาบารมี พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระภาวนาธรรมาภิรัตน์ เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดร่ำเปิง ร่วมกับรองเจ้าคณะอำเภอ เจ้าคณะตำบล เจ้าอาวาส ศรัทธานาบุญในเขตอำเภอเมือง ในส่วนของอำเภอกัลยาณิวัฒนา มีต้านเจ้าอาจ๋ารย์เจ้าคุณพระประชานาถมุนี เจ้าคณะอำเภอกัลยาณิวัฒนา แล้วก็ในส่วนของอำเภอสะเมิง หลวงป้อพระครูสุวัฒน์วรธรรม เจ้าคณะอำเภอ สามอำเภอเฮานี้ได้รับเถระบัญชาหื้ออาจ๋ารย์หลวงป้อเจ้าคณะจังหวัด ร่วมกั๋นจัดสร้างสถานตี้ประสูติประจ๋ำพุทธมณฑลจังหวัดเจียงใหม่ ตี้บ้านโทกเสือ แล้วก็ในส่วนของอำเภอเจียงดาว อำเภอเวียงแหง กับอำเภอหยัง ชัยปราการหรืออะหยังนี้ จ๋ำบ่ได้ละ สามอำเภอ ก็เปิ้นก็ส่วนสถานตี้แสดงธรรม วันตี้ 19 ตี้ผ่านมาก็มีพิธีวางศิลาฤกษ์ ก็ได้รับเมตต๋าจากพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี หลวงป้อเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ แล้วก็พระมหาเถระเจ้าคณะผู้ปกครองก็ไปร่วมกั๋นหลวงหลาย ก็ผ่านไปด้วยความเรียบร้อย ก็ขอกราบขอบพระคุณในเมตต๋าบารมี พระเจ้าพระสงฆ์ครูบาสังฆเถระเจ้าทุกวัดทุกรูปเน่อ ญาติโยมศรัทธาทุกๆ ท่านตวย ตี้ได้ร่วมกั๋นบริจาคปัจจัยให้ฮอม ได้ร่วมสละแรงก๋ายไปร่วมพิธีตวยกั๋นก็ดี ขอขอบคุณทุกท่านในนามคณะสงฆ์ แล้วก็จะได้จ้วยกั๋นไปแหมหลายครั้งอยู่เน่อ จ๋นกว่าก๋านก่อสร้างจะสำริดสำเร็จผลไปด้วยดี อันนี้ตางเมตต๋าบารมีหลวงป้อเจ้าคณะจังหวัด หลวงป้อเจ้าคณะอำเภอ ซึ่งเป๋นผู้บังคับบัญชาก็ฝากอนุโมทนาขอบคุณกับญาติโยมศรัทธาทุกท่านมา ณ โอกาสนี้ตวย เข้ามาสู่ของวัดวังสิงห์คำเน่อ วัดวังสิงห์คำ บ่ใจ้วัดวังสิงห์คำเปิ้นหมั้นกั๋นไปแล้ว บ่ใจ้นะ วัดวังสิงห์คำก็ขอเจิญปี้น้องญาติโยมสาธุชน ตังเป๋นเอฟซีก็ดี บ่เป๋นก็ดี ตี้ติดต๋ามตางวิทยุ ติดต๋ามตางเฟซบุ๊กเน่อ ตี้วัดจะมีกิจกรรมงานบุญไปตางหน้านี้ก็คืองานประเพณีสรงน้ำพระธาตุเจดีย์ ประเพณีใส่ขันดอก ถวายตานต้นเงิน เพื่อสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัด ก๋ำหนดก๋านวันตี้ 23 24 25 เดือนมิถุนายนเดือนหน้านี้ หรือ 23 24 25 มิถุนายน พุทธศักราช 2568 เน่อ น้อมเอิญเจิญจวนสาธุชนทุกท่าน ว่างวันไหน ว่างเวลาใดก็มาร่วมบุญกุศลตวยกั๋นได้ ตลอด 3 วัน 3 คืน 23 24 25 เดือนมิถุนา คือเดือนหน้านี้ บ่ใจ้เดือนบ่าเดี่ยวนี้เต๊อะเน่อ เดือนหน้าปู้นก่อน แหมประมาณเดือนนึ่ง ก็มาฮ่วมกั๋น พร้อมกั๋นนี้ก็เจิญจวนได้ร่วมกั๋นเป๋นเจ้าภาพกระเบื้องมุงหลังคา มุงฮ่ม มุงเงาเน่อ กระเบื้องมุงกุฏิสงฆ์โฮงหลวง ก็จะเป๋นกระเบื้องซีแพค เอสซีจี ซึ่งตางร้านเปิ้นมาเสนอราคาแผ่นนึ่งก็ประมาณ 80 บาท ก็เจิญจวนญาติโยมได้ร่วมกั๋นเน่อ ในโอกาสนี้ก็มีตุ๊ลุงเนี่ย มีอาตมาเนี่ย เป๋นเบื้องต้น ตั้งเก๊าญาติโยมศรัทธา 108 แผ่น 108 แผ่น แผ่นละ 80 บาท ก็เงิน 9,000 กว่าบาท ก็เลยร่วมทำบุญเป๋นจ๋ำนวนเงิน 10,000 บาท อุทิศกุศลไว้ไปหน้า อุทิศกุศลหื้อโยมป้อโยมแม่ ครูบาอุปัชฌาย์อาจ๋ารย์ ญาติกา ปี้น้องผู้มีพระคุณตวย ท่านต่อมาขออนุโมทนาบุญขอบคุณ โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ตี้ได้ทำนุบำรุงวัดวังสิงห์คำมาด้วยดีเสมอมา คราวนี้ก็ได้ร่วมเป๋นเจ้าภาพกระเบื้องมุงหลังคากุฏิสงฆ์แถมจ๋ำนวน 108 แผ่น ก็นำปัจจัยมาฮ่วมละ 10,000 บาท คราวก่อนก็เป๋นเจ้าภาพสังฆตานชุดใหญ่ชุดน้อย เป๋นเจ้าภาพดอกบัว เป๋นเจ้าภาพน้ำปานะ ถวายพระเจ้าพระสงฆ์เลี้ยงญาติโยม รวมเป๋นเงิน 26,000 แล้วก็เอามาฮ้อยมาฮอม เป๋นเจ้าภาพกระเบื้องแหม 10,000 รวมแล้วทั้งหมดทั้งมวลเป๋นเงินอยู่ 36,000 บาทเน่อ ขออนุโมทนาบุญขอบคุณตวย สังฆตานก็มีหลายท่าน ดังตี้ตุ๊ลุงได้ประชาสัมพันธ์ไป แล้วก็มีของแม่สายทอง มณีวรรณ ก็ร่วมเป๋นเจ้าภาพกระเบื้องมุงหลังคา สี่แผ่น กี่แผ่นก็ได้เน่อ จ้วยกั๋น จะใจ๊ทั้งหมดทั้งมวลประมาณ 6,000 แผ่น 6,000 แผ่น ต๋อนนี้ก่ำลังได้ 204 แผ่น 220 ของตุ๊เจ้า 108 ของป้อเลี้ยง 108 เป๋น 216 เนาะ ของแม่สายทองแหมสี่ เป๋น 220 แผ่น ค้างแหมกี่ปัน ก็ฝากไว้เนาะ กับสาธุชนญาติโยมทุกท่าน ทั้งเอฟซี ทั้งหน้าจอตี้ไหน ใผจะหื้อจะฮอมก็เจิญได้ ในส่วนของสังฆทานก็ได้ประกาศไป ในต๋อนนี้ก็มีของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ก็เป๋นเจ้าภาพจ๋ำนวนชุดใหญ่ 10 ชุด 11 ชุด ชุดน้อย 10 ชุด ตึงดอกตึงดวงเป๋นเงิน อย่างตี้บอกไปก็ 36,000 ปี้หนานจรัญ ปิยะจันทร์ เป๋นเจ้าภาพสองชุด สังฆทานชุดใหญ่ โยมปี้หนานอินสม เตปิน ชุดใหญ่หนึ่งชุด ปี้สมพร รัตนัง หนึ่งชุด แม่อำไพ กองราช หนึ่งชุด ป้อเฒ่าพงษ์ แม่เฒ่าบังเงิน และลูกหลาน ชุดน้อยหนึ่งชุด นายศิลา ใจเขียว หรือผู้ช่วยศิลา อดีตผู้ช่วยผู้ใหญ่บ้านหมู่ตี้ 6 ชุดใหญ่หนึ่งชุด แม่จันเปง ปิงพยอม ชุดน้อยหนึ่งชุด แม่ปราณี ปยัคฆไคหพล และลูกหลานหนึ่งชุด โยมนิกร ชัยวุฒิ สังฆทานชุดใหญ่หนึ่งชุด โรงตานหนึ่งโรง แล้วก็มีแม่นงเยาว์ บุญช่วย อุทิศหื้อป้อวัฒนา บุญช่วย สังฆทานชุดใหญ่หนึ่งชุด แม่สุพรรณี เมืองมา นางสาวทันชนก เมืองมา สังฆทานชุดน้อยหนึ่งชุด แล้วก็ป้อแก้ว แม่ปั๋น แดงตา สังฆทานชุดใหญ่ สังฆทานชุดน้อยหนึ่งชุดนะ นี่อนุโมทนาบุญขอบคุณกับทุกท่านตวย เหลือเวลาต๊ายรายก๋านแถมน้อยนึ่ง จะได้ตั๊กได้ตายปี้น้องศรัทธาตังบ้านตังจองเนาะ ส่วนหน้าจอต้องขอประทานอภัยเน่อ เวลาตุ๊ลุงเลื่อนไปก็กั๋วมันหลุด เพราะใจ๊โทรศัพท์ก่ำลังไลฟ์อยู่ ใผตังบ้านตังจอง วันนี้ตังคลื่นสีขาวไลฟ์ก็จะ ใผฟังอยู่ตังไหน เมตต๋าส่งสัญญาณหน่อย ขอเสียงหน่อย ใผฟังอยู่ตี้ไหนตังใด ก็เข้ามาได้เน่อ 0817836540 0817836540 ใผฟังอยู่ตี้ไหนตังใด ส่งสัญญาณเข้ามาได้ อู้จ๋าตั๊กตายปี้น้องตังน่าน ปี้น้องตังเวียงป่าเป้า นี่ เอฟซีจะหลาย ตังลำปาง 0817836540 ต๊ายรายก๋านละ ใผจะอู้ตวยหรือใค่ฮ่วมบุญกุศลกับตุ๊ลุงเน่อ โอ้ หน้านี้หน้าฝนจะตกละ จะได้เร่งมุงเหีย จ้วยตุ๊ลุง ฮับกระเบื้อง ก็เจริญปอนเน่อ ร่วมกั๋นเข้ามาได้ อย่างดักปิ้ง บินบอย คลื่น 96 เอฟซีหนาแน่นอยู่ ใผจะฟัง ใผจะโทรเข้ามา โทรเข้ามา ป้ออุ๊ยหม่อน แม่อุ๊ยหม่อน อี่ป้ออี่แม่ แต่ว่าไปปะโยมตี้สันป่าฝ้าย เปิ้นบอก โอ้ คับค้ายคับคา ไอ้ลูก อัน ต้านเจ้าอยู่ไหน ก็บอกเปิ้น โอ้ เฮาอยู่ในวังปู้น วังไหน วังสิงห์คำ เอ๊ะ ตังป่าแดด ตังเวียงกะ เออ แม่นละโหล เออ แม่นละ ไอ้หลอ จะถามว่าหยัง ก่อนเกยไปส่งอี่แม่ เออ บ่าเดี่ยวอี่แม่ก็เมือละ อี่ป้าก็เมือละ เหลือกับผม ก็เลยบอก เออ อั้นก็มาสืบทอดเจตนารมณ์เปิ้นเน่อ เมื่อก่อนนี้ เมื่อทำบุญอายุเนี่ย โอ้ เอฟซีหลวงหลายเต็มวัดเต็มวา ก็บางท่านก็ยังอยู่ บางท่านก็ปิ๊กเนาะ ใผอยู่ก็มาร่วมกั๋นเน่อ เจริญปอน จากใผตี้ไหน อ๋อ อ๋อ เออ ฟังตี้ไหน เบี้ยวอยู่ไหนเบี้ยวเนี่ย โอ้ ไปอยู่ลำปางแล้วกา เออ ไปต๋ามสภาวะเน่อ เออ ไอ้เบี้ยวก็สบายดีเนาะ โอ้ เออ บุญฮักษาเหมือนกั๋นเน่อ อ๋อ สาธุ สาธุเน่อ อนุโมทนาสาธุ ไอ้เบี้ยว น้องเบี้ยว ผู้พิการตางสายต๋า อ้าว เจริญปอน ป้อบุญธรรม นึกว่าลืมกั๋นละอี้ ฮัลโหล เจริญปอน นึกว่าลืมตุ๊ลุงละอี้นะ ก็น่ะ นึกว่าลืมตุ๊ลุงละอี้นะ เออ โอ้ โมทนาสาธุเนาะป้อเน่อ เออ เดี๋ยวตุ๊ลุงจะจดเนาะ โยมป้อบุญธรรม สังคำฟั่นเนาะ เออ ป้อบุญธรรม แม่รัตนา นึกว่าอันนามสกุลเปลี่ยนละอี้ ป้อวัฒนา แม่ เออ ป้อบุญธรรม แม่วัฒนาเนาะ รัตนา สังคำฟั่น คำบ่มีตี้ไว้มาฟั่นเล่นเนาะ เออ จ๋ำได้อยู่ เอากี่แผ่นก่อป้อ ห้าแผ่นเนาะ สาธุ ขอบคุณ ได้ ได้ป้อ ได้ บ่ได้ก็ว่าง บ่ได้ก็ได้เน่อ ขอบคุณนักๆ เน่อป้อเน่อ เห็ดถอบออกละ เออ ต๋อนนี้ก็เริ่มแล้วเฮ้ย เริ่มเข้ามาละ อันฝนตก บุญฮักษาเน่อป้อเน่อ อยู่ดีมีสุขเน่อ สาธุ อนุโมทนา ขอบคุณเน่อ โยมป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง เวียงป่าเป้า ร่วมโมทนาบุญกระเบื้องมุงหลังคากุฏิสงฆ์โฮงหลวงห้าแผ่น 400 บาท สาธุ เอ้า จันทร์คำว่าใด แม่ฉาเจ้าว่าใด กระเบื้องแผ่น 80 บาท อุ๊ย มันเป๋นกระเบื้อง SCG มันใจ้กระเบื้องหางว่าวนะ สี่แผ่น สี่แปด 30,000 ป๋ายเนาะ เออ ดีละ อุ๊ย เต้าใดก็ได้ จ้วยกั๋นไป บุญฮักษาเน่อ สุขภาพแข็งแรงเน่อแม่เน่อ สาธุ ขอบคุณโยมแม่อุ๊ยหม่อนจันทร์คำ แสงบุญ ก็ร่วมเป๋นเจ้าภาพกระเบื้องแหมสี่แผ่น อนุโมทนาบุญ ขอบคุณเน่อ บุญฮักษากู้คู่กู้คน เอาละเนาะ วันนี้เวลาหมด หมดเวลาละ ตุ๊ลุงขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเน่อ ขอความสุขสวัสดี จุ่งบังเกิดมีกับป้อออกแม่ออก ศรัทธาสันนิบาต ต้านเข้า จุหนุ่มเฒ่าใจ๋ญิงเน่อ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง